พี่น้องเอ๋ย ใจประสงค์สร้าง กลางดงกะว่าท่ง ใจขี้คร้าน กลางบ้านกะว่าดง อีสานออนซอน โดยสาวน้ำยืน สวัสดีค่ะ สวัสดีค่ะ พี่น้องคะ คลิปนี้สาวน้ำยืนอยู่ที่ป่าข่าเกษตรแดงใหญ่ค่ะ สวนเกษตรแดงใหญ่ ยังมีข่างามๆ ให้พี่น้องคือเก่านะคะ สำหรับท่านที่สนใจอยากได้ข่าเกษตรแดงใหญ่ ไปปลูกไปเฮ็ดแนว ไปปลูกไว้กินไว้ขายก็ว่ากันไปนะคะ นี่เป็นอีกสวนหนึ่งค่ะ สายพันธุ์เริ่มต้นจากนาเยียนะคะ ก็ยังคงมีให้พี่น้องได้ปลูกกันอยู่ค่ะพี่น้องคะ หลายคนว่าปี 2565 ยังสิมีข่าบ่ เพิ่นว่า ยังมีข่าอยู่เด้อค่ะพี่น้องเด้อ สาวน้ำยืนยังเป็นคนมีข่าอยู่ แล้วข่าก็ยังงามค่ะ กอใหญ่ๆ งามๆ ให้พี่น้องได้เห็นได้ออนซอนไปนำกันนะคะ กำลังจะขุดค่ะพี่น้อง เริ่มต้นปี 2565 นะคะ กะมีผู้สั่งจองเข้ามาหลายพอสมควร ก็จะเริ่มขุดให้แล้วละพี่น้องคะ ผู้ใดที่อยากได้เพิ่มเติมจั่งใดกะสั่งเข้ามาได้เลยนะคะ พี่น้องสามารถแอดไลน์สาวน้ำยืนค่ะ 087 595 5924 087 595 5924 นะคะ แอดไลน์ทักไลน์สาวน้ำยืนมาเลย ลางคนบอกว่าแอดไลน์บ่เป็น แอดไลน์บ่เป็น กับเบอร์ไลน์ที่สาวน้ำยืนบอกไป เป็นเบอร์โทรค่ะพี่น้องคะ เป็นเบอร์โทร สามารถโทรมาได้คือกันนะคะ สำหรับพันธุ์ข่าเกษตรแดงใหญ่ งามๆ ค่ะ งามๆ สิพามาขุด มื้อนี้เริ่มขุดเลยล่ะค่ะพี่น้องคะ มื้อนี้เริ่มขุดเนี่ย ตัดแล้วนี่ ตัดแล้ว มีออเดอร์ ตอนนี้อยู่ประมาณ 30 กล่องนะคะ ก็จะขุดส่งให้นี่ละ มื้อสองมื้อนี่ละเด้อพี่น้องคะ มาแบบงามๆ เลยค่ะ ข่าเกษตรแดงใหญ่ แดงจริงๆ เนื่องจากว่าหม่องนี้เขตที่ปลูกนี่เป็นดินแดงพี่น้องคะ แดงไปเบิดเลยว่าซั่นเนาะ นี่ นั่นง่าน้อย บ่เอิ้นเป็นง่าเด้อเนาะ เอิ้นเป็นเหง้า เป็นแง่งเนาะ แง่งน้อย นี่พี่น้องเบิ่ง โอ้ คือดินเปียกน้ำจะเหนียวแน่พี่น้อง ดินเป็นดินแดง ข่าเกษตรแดงใหญ่นะคะ ยังเป็นคนมีข่าคือเก่า ปีใหม่ปีเก่า เอามาฝากค่ะ สวนนี้สาวน้ำยืนเคยเอาลงให้พี่น้องเบิ่งแล้วนะคะ จะเป็นประกอบเพลง แต่ว่าตอนนั้นบ่ทันได้ขุดน่ะนะพี่น้องคะ คือแต่ละหม่องหลายพื้นที่ สาวน้ำยืนบอกกับพี่น้องว่า สาวน้ำยืนไปเอาจากพี่น้องชาวบ้าน พี่น้องเกษตรกร ผู้ปลูกข่าเกษตรแดงใหญ่นะคะ ข่าเน้นการสับหน่อค่ะ หลายคนยังถามเข้ามาว่ามีโรงงานรับซื้อบ่ เพิ่นว่า ส่วนหลายพี่น้องจะบ่ได้ขายให้โรงงานดอกค่ะ บ่ได้ขายหัว เนื่องจากว่ามีแต่สับหน่อ สับหน่อขายพี่น้อง 8 หน่อ 20 บาท 10 หน่อ 20 บาท 12 13 หน่อ 20 บาท แล้วแต่พื้นที่นะคะ ที่ถาม เน้นกินหน่อเด้อค่ะเด้อ ข่าเกษตรแดงใหญ่ เน้นกินหน่อคือกันกับข่าตาแดงน้อย แต่ว่าเขาจะต้นใหญ่ หน่อใหญ่ หน่ออวบ หน่องาม ทั้งนี้ทั้งนั้นต้องบอกว่าขึ้นอยู่กับการบำรุง ขึ้นอยู่กับการเอาใจใส่ การดูแลนำ หลายคนซื้อไปปลูกบ่ได้หดน้ำ บ่ได้ใส่ปุ๋ย มันก็บ่รอดก็มีคือกันพี่น้องค่ะ ก็ต้องบอกกันตรงๆ นะคะ ผู้ใส่ใจ ผู้เพียรดี ผู้ใส่น้ำ หดน้ำ ใส่ปุ๋ย ก็งามงาม ถ่ายมาให้สาวน้ำเยินเบิ่ง ก็ดีใจนำค่ะ ผู้ใดบ่ทันได้ทดลองปลูกนะคะ ทดลองเบิ่งก่อนก็ได้เด้อค่ะ สูงใหญ่ คัดแบบงามเลย สวนนี่งามอีหลีนะคะพี่น้อง สาวน้ำเยินบ่ทันได้ขุดน่ะนะคะ ก่อนหน้านี้ ว่าจะขุด ว่าจะขุดมาหลายรอบแล้ว แต่มาบ่ทันฮอดจักเทื่อ เนื่องจากว่าขุดสวนอื่นอยู่ ก็เลยนี่ล่ะ จนฮอดมื้อนี้ล่ะพี่น้องคะ จนฮอดมื้อนี้จั่งได้มาขุดนะคะ นี่ขุดแล้วนะคะ ลงมือขุดแล้วจริงๆ นะคะ งามหลายว่าซั่น ผู้ขุดว่า ผู้ขุดงามหลายเพิ่นว่า ยามนับนะคะพี่น้อง สาวน้ำเยินขาย 20 แถม 2 คือ 22 หลุมปลูก ลางคนถามว่าหลุมหนึ่งจักต้น เพิ่นว่า นี่ถ้าเขาเป็นแง่งจั่งซี้ เขาเป็นแง่งจั่งซี้ สาวน้ำเยินให้แค่ต้นเดียวเด้อค่ะพี่น้อง แต่เขาจะมีหน่อน้อยเป็นออกมานี่ เขาก็เอิ้นว่าหลุมหนึ่งคือกัน แต่เขาจะมีหน่อน้อยแทรกขึ้นมาน่ะนะคะ แต่บางเทื่อก็ได้สองต้น เนี่ย แต่เขาจะมีหน่อน้อยแบบนี้ นี่คือหนึ่งหลุมนะคะ งามติดแน่นอนพี่น้อง ให้แบบนี้เด้อค่ะเด้อ 22 หลุม แถม 20 แถม 2 น่ะนะคะ ลางเทื่อมีต้นเดียว นี่ต้นเดียว แต่เขาจะมีหน่อน้อยๆ นะคะ ติดแน่นอนน่ะนะคะ การันตีว่าติดพี่น้องเนี่ย ถ้าเกิดเป็นต้นเดียวๆ อีหลีก็จะจับใส่กันแบบนี้ เพราะฉะนั้นคำว่าหลุมน่ะ ลางเทื่อมันบ่เสมอไปว่าจะต้องเป็นสามต้นสี่ต้นนี่ ถ้ามันต้นจั่งซี้ก็ให้ไปเลย ให้ไปสามสี่ต้นก็มี ต้นเดียวก็มี แต่ว่าเขาต้องมีหน่อน้อยแบบนี้ นี่ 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 นี่ก็คือหลุมหนึ่งนะคะ ก็คือมีต้นเลี้ยงต้นใหญ่ต้นหนึ่ง แล้วก็มีหน่อน้อย แบบนี้ล่ะค่ะพี่น้อง ผู้ใดอยากได้ฟ้าวสั่งเข้ามาใต้คลิปเลยนะคะ สวนนี่มีหลายเติบอยู่ค่ะ ข่าเกษตรแดงใหญ่ งามๆ พี่น้องคะ ปลูกเน้นการสับหน่อ หน่อใหญ่หน่องาม เน้นสับหน่อไปกินนะคะพี่น้อง สับหน่อไปกินไปขาย ต้นใหญ่ต้นงามปลูกประดับก็ได้ ปลูกไว้กินก็ดีคือกันค่ะ กอที่เพิ่นแต่งค่ะพี่น้องคะ เขาจะเป็นห่างๆ แบบนี้ เขาจะมีลำต้นเกิดใหม่แบบนี้นะคะ แบบงามเลยค่ะพี่น้องคะ ข่าเกษตรแดงใหญ่นะคะ ปี 2565 เริ่มแล้วค่ะ เริ่มส่งให้พี่น้อง คือเริ่มขุดแล้ว แล้วก็จะทยอยส่งให้พี่น้อง ขอบคุณทุกท่านนะคะที่สั่งเข้ามาเนาะ ผู้ใดอยากได้เพิ่มเติมก็แอดไลน์สาวน้ำเยินเลยนะคะ ย้ำค่ะ 087 595 5924 087 595 5924 ค่ะ ขอบคุณทุกๆ ท่านอีหลี อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ